아침이 밝았습니다. 자, 창문을 거치고, 창문을 걷고, 자, 저희 집에서 베란다에서 보면 이렇게 보입니다. 아침이 밝았습니다. 오늘은 날씨가 덥진 않고, 춥진 않고, 딱 좋습니다. 이 날씨 참 좋아합니다. 이 날씨 좋아합니다. 자, 얘들아, 안녕? 잘 잤냐? 우리 즐거웠던 여행 사진을 이렇게 붙여놨습니다. 우리 귀염둥이 일어났네? 우리 귀염둥이 일어났어? 어? 까꿍 뽀뽀. 여보, 자다가 자다가 오빠가 이렇게 자다가 어떻게 자다가 이렇게 했다 어떻게 이렇게 됐나 봐. 이렇게 됐나 봐. 이제 자는데 무슨 소리가 이렇게 자는데 깜짝 놀랐어. 그랬더니 이렇게 하는데 자기 자는데 코를 한쪽을 막아주니까 뭐가 이러서 나는 거야. 그 뭐야, 이게 눌리게 가지고 이게 한쪽으로 하면 변하잖아. 깜짝 놀랐어. 언제? 밤에 자다가 이 꼴을 이렇게 눌리켰단 말이야. 자다가 이렇게. 인증했어? 어? 인증했어? 인증 있냐고 영상 동영상 보여줄게. 보여줄게. 맞아. 보여줄게. 꼴 한쪽으로 막아가지고 소리가 나. 맞아. 뭐가 찍찍찍거리는 줄 알았어. 뭐 저기 가지 이제 준비해서 우리는 오늘 오이도 갑니다. 오이도. 오늘 와이프가 쉬는 날입니다. 그래서 오늘 오이도 갑니다. 오이도. 이제 준비해서 갈 겁니다. 오케이. 자, 오늘 즐거운 시간 됩시다. 준비를 해서 오이동에 갑니다. 갑시다. 오이도 갑시다. 뭐야? 자, 오이도 출발. 하트. 준비해서 출발. 하트. 출발. 마마마마마마. 갑니다. 오이도 갑니다. 가자. 이렇게 가서 이렇게 놀자. 이렇게 놀자. 놀자. 감사합니다. 좋은 하루 되세요.